하얀색 트럭 차 제 차인데 배터리가 죽었어요. 트럭이 일반 차랑 다르게 이 에어컨을 틀어놓는 방식이 좀 다른데요. 에어컨을 쓰고 나서 항상 꺼줘야 돼요. 안 그러면은 배터리가 방전된대요. 왜 그런지는 저도 잘 모르겠어요. 점프 케이블로 충전시키려고 그러거든요. 시동 안 켜지는 차부터 플러스 먼저. 아씨, 어디다가 연결하나 이거. 이게 메탈에다가 이렇게 연결. 으씨, 터지는 거 아니야? 얼마나 시동을 걸고 있어야 되나? 더러워. 이 차는 제 와이프 차고요. 마제다 3 2013년식. 주행은 122,000 마일리지. 수동이에요. 얼마 줬더라? 6,000달러 준 것 같아요. 6,000달러. 그래도 좀 저렴하게 구매한 것 같아요. 안 걸려. But it really should start. You're right. 오늘 배터리 제거할 거예요. 그냥 나사만 풀면 될 것 같은데요. 요거 돌려가지고 쏙 빼면 될 것 같은데. 그리고 잡고 있는 게 있다고 했는데 이거를 요것도 제거하면 되겠네요. 이렇게 마이너스부터 제거를 해라 그랬어. 맞나? 혹시 감전되는 거 맞는 게 없는데. 찾았어요. 16분에 오죽했는데 뭔지 모르겠네. 제거하고 이게 단자랑 안 닿게 하라 그랬어. 일단 이렇게 제거했어요. 이제 요거를 빼야겠죠? 어씨, 무거워. 잡고 있나? 오씨, 이렇게. 저거 가지고 가서 확인해 봐야 될 것 같아요. 배터리가 충전되는지. 만약에 저 배터리가 문제가 없으면은 다른 게 문제겠죠? 네, 여기가 오토존이라는 곳이에요. 처음에 아라존이 뭐지 했는데 오토존이네. 네, 여기 오면 이제 차 무상으로 이제 점검해주고 필요한 거 있으면은 수리비 내고 고칠 수도 있는 곳이에요. 예, 여기 사람들 되게 많이 이용해요. 상당히 덥네요. 이제 배터리를 차에다가 다시 넣을 거예요. 넣고 시동이 걸리는지 확인하고, 시동 안 걸리면은 배터리 문제가 아니라 다른 문제겠죠. 혹시 배터리 갈아야 되거나 하시는 분 계시면은 직접 하셔도 될 것 같아요. 도구 요거 하나만 있으면 돼요. 배터리 상당히 무거워요. 장착할 때는 반대겠죠?
기억이 안 나지? 왜? 이제 넣을 때 플러스 마이너스 확인하고 요 플러스 요 마이너스 요 빨간색이 플러스죠. 그래서 연결할 때 마이너스 극이 터치 안 하게끔만 조심하면 돼요. 배터리 제거하실 때는 마이너스부터 제거하시고요. 이제 연결하실 때는 플러스부터 연결하면 돼요. Look at you. You're cute. I'm gonna be redneck. Well, who's that guy? Oh, I don't have a key. Okay. Woo! Just battery problem. That's good. Yeah. 이사벨, 이쪽 봐야지. 이사벨, 이사벨. 안녕하세요. 다행히 차 배터리만 가니까 이렇게 차가 시동이 잘 걸리네요. 이 차는 마제다 B 2300 시리즈고요. 페이스북 중고차 올라온 거 보고 샀는데 $2,400 적혀 있었거든요. 그때도 저는 싸다고 이제 연락해가지고 사려고 했는데 더 깎아서 $2,000에 우리나라 돈으로 하면 한 220만원 정도 줬다고 생각하시면 될 것 같아요. 작년 7월 달쯤에 산 것 같아요. 마일리지는 14만 마일리지고요. 미국 와가지고 제가 첫 차로 이 트럭을 사게 됐는데 몰아보니까 되게 승차감도 나쁘지 않고 재밌어요. 여기 보시면은 에어컨 컨트롤러가 하나 있거든요. 요거를 꺼줘야 돼요. 여기에 있는 저기 오프 있죠. 요거 꺼봤자 소용이 없어요. 그래서 만약 요것만 이렇게 껐다고 해서 꺼지는 게 아니라 요것도 같이 오프로 이렇게 꺼줘야 돼요. 안 그러면 배터리가 저처럼 배터리가 나간답니다. 이렇게 수동이에요. 윈도우 내리는 것도 수동이고 냉난방 조절기랑 라디오밖에 없어요. 제가 집 수리할 때 굉장히 도움이 많이 됐어요. 보일러도 싣고 가구 같은 거 실을 때도 그래서 되게 유용하게 쓰고 있어요. 저처럼 이렇게 차가 시동이 안 걸리면은 배터리부터 확인해 보시는 게 좋을 것 같아요. 그리고 만약 배터리를 갈아야 되면은 제가 했던 방법으로 하시면은 어렵지 않게 하실 수 있을 것 같아요. 다음에도 알차고 재밌는 내용으로 뵐게요. 그럼 이만 안녕. 이사벨 안녕. 이사벨 운전 발로 하는 거야. 오, 우와. 우와. 도착. 오야. 누가 이렇게 우리 이사벨이 울리는? 아유. 그래, 아빠가 우리 이사벨이 굶겨가지고, 맨날 찡찡 울고, 응?